পারি না, তবু বাজাইছি আমি। তিলক উলক লাগাইলিছি, ও ভাই দেখো, আস্তে করি মন্ত্র লইমু। শ্রীকৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ বাসুদেবা। Okay, ladies and gentlemen, boys and girls, good morning from মামার বাড়ি। I mean, Panchgram, Badarpur পাঁচগ্রাম, মামার বাড়িত আইয়া পাইছি কালকে। আর কেসটা অইলো গিয়া কালকে তো একদম বেতালা ঘুম ধরছিল, এর লিগা ভিডিও সিডিও আর কালকে শুট করছি না, বুঝছো তো? আর অখন অইছে সকাল 10টা বাজে, ঘুম থাকি একটু আগে উঠছি, চাটা খাইছি আর ব্লগ স্টার্ট করছি, বুঝছো? তো আজকে আমরার কার্যক্রম অইলো গিয়া, আজকে আমরা যাইতাম আশ্রমো। আশ্রমো যাইতাম কিতা লাগি আমি তুমরারে আস্তে করি জানাইমু। তো তার আগে আমি অখন স্নান উনান করিলাই, স্নান উনান করিয়া রেডি উডি অই, আর বাকি আমি তুমরারে আমরার মামার বাড়ির দৃশ্যটা একটু দেখাইলাই, বুঝছো না নি? অন থাকি স্টার্ট করা যাউক, ও বাইরে থাকি। একদম আস্তে আস্তে সব কিছু দেখাইমু, একদম সব কিছু তুমরা উপভোগ করবায় আস্তে আস্তে, বুঝছো? সো গাইজ, স্নান টান অইলো কমপ্লিট। আর আমরার ইখানো actually hour reason অইলো গিয়া আমরা দীক্ষা লইতে আইছি, গুরু দীক্ষা। সো আজকে আমরার দীক্ষা লইবার দিন, তো অখন আমরা যাইমু আশ্রম। তো বন্ধুরা, আমরা বারাইছি অখন আশ্রম যাইবার লাগিয়া। আমি বারাইছি, আমরা খাইটিংও বারাইছি, আমরা মাসি আর আমরা মা বারাইছি, আর আরেকজন আগে আগে গেছইন গিয়া। তো চলো আশ্রমো গিয়া দেখাইবো না কিতা। আশ্রম বেশি দূর নায়, খুব বেশি 10 মিনিট লাগে আইট্টা গেলে। তো বন্ধুরা, আমরা আইয়া পাইছি, আমার চুল নাইস। চুল একদম কিলা অইতাছে, বুঝছো? তেল উল কিচ্ছু লাগাইছি না। আর ওই যে দেখো আমরা পাঁচগ্রাম স্টেশন আইয়া পাইছি, পাঁচগ্রাম স্টেশন। তো আমি অখন আস্তে করি তুমরারে অখন একটু নজারাটা দেখাইমু পাঁচগ্রামর, তারপরে বাকি দেখাইমু একদম ইয়ত আশ্রমো গিয়া, বুঝছো তো? আর আশ্রমটা পাঁচগ্রামো। চলো। হে নাথ নারায়ণ বাসুদেবা, ঠাকুর হমারে প্রাণ। সো গাইজ, পাঁচগ্রামর আমি তুমরারে ইয়েটা দেখাইমু, নজারা পরে দেখাইমু। আমি একটু জাস্ট তুমরারে একটু দেখাইবার লাগি দেখাইলাম আর কি, একটু দেখাইবার লাগি দেখাইছি, বুঝছো তো? বাকি আমি গোটা পাঁচগ্রামটা আস্তে মানে অন্য একটা ব্লগো দেখাইমু। তো বন্ধুরা, আমরা আইয়া পাই গেছি আমরার গোলকধাম, গোলকধাম আশ্রম আইয়া পাইছি আমরা অখন। এই যে সামনে এদিকে গেট। হরে কৃষ্ণ প্রভু করুণা সিন্ধু। ও ভাইয়া হইলাম আমরা। হরে কৃষ্ণ। ও দেখো। মাখন চুরাইয়া, গাইয়া চরাইয়া। তো গাইজ, আমরা অখন আইছি, আর ও রুমটা অখন আজকে আমরার নামে নামকরণ করা অই গেছে আর কি, ও রুমটা, বুঝছো তো? আর কেসটা অইছে কি, অখন আমরা ড্রেস ওয়েস চেঞ্জ করমু, আর চেঞ্জ উঞ্জ করিয়া তারপরে দীক্ষাটা লইমু, বুঝছো? আর তুমরারে আস্তে আস্তে আমি কার্যক্রমগুলা দেখাইতে থাকমু, তুমরা দেখতে থাকো ভিডিওটা। আর কিলা অর তুমরা আমারে জানাইও, কিছু ভুল ত্রুটি অইলে আমারে ক্ষমা উমা করিও। তো গাইজ, কেসটা অইলো কি, ধুতি পিনতে তো জানি না, আমরার ইয়ে দিদি গুসাইয়ে আমরারে আজকে ধুতি পিন্দাই দিছইন, ফার্স্ট টাইম জীবনর প্রথম ধুতি পিনছি, তো জানি না। বেশি জোরে জোরে চিল্লাই চিল্লাই মাততে পারতাম না, আশ্রম, বুঝছো? পারি না, তবু বাজাইছি আমি। আর একটা জিনিস আমি তুমরারে দেখাই, বুঝছো নি? টিয়া দেখাই, একদম ছোট ছোট, যে ছোট ছোট টিয়া, যে সুন্দর, সবুজ, হলুদ, নীল, ব্ল্যাক, আর ওই যে দেখো। শ্রী বাঁকে বিহারী নন্দলাল मेरो है, গোবিন্দ বলো হরি গোপাল বলো, গোবিন্দ বলো হরি গোপাল বলো, রাধা রমণ হরি। তো গাইজ, ওই যে আমরা তিলক উলক লাগাই নিছি, ও ভাই। আস্তে করি মন্ত্র লইমু, মানে দীক্ষা লইমু, তুমরারে দেখাইমু। শ্রীকৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ বাসুদেবা। শ্রীকৃষ্ণ গোবিন্দ হরে মুরারে, হে নাথ নারায়ণ। জল। নমঃ অপবিত্র পবিত্র বা সর্বাবস্থাগতো অগ্নি বা যস্য পুণ্ডরীকাক্ষং সর্বজ্ঞান শুচি। নমঃ জবাকুসুমং সংকাশং কাশ্যপেয়ং মহাদ্যুতিং দান্তারিং সর্বপাপঘ্নং প্রণতোস্মি দিবাকরম। এহি সূর্য সহস্রাংশু তেজরাশি জগৎপতে অনুকম্পায় মাং ভক্তাং গৃহাণর্ঘ্যং দিবাকরম। নমঃ শ্রী সূর্যায় নমঃ। লও, ফুল লও। So ladies and gentlemen, boys and girls, সব কাজ অইছে সুকলমে, একদম দারুণ অইছে। আর অখন একটু fresh fresh feel or, ভালা লাগের, অনেক ভালা লাগের। বাকি অখন আমরা প্রসাদ লইমু, আর প্রসাদ উসাদ লইয়া অউ ব্লগটারে আমি ইখানো এন্ড করাইমু, এন্ড করমু। তো গাইস, আমরা বইছি অখন প্রসাদ লওয়ার সময়। আর প্রসাদ মানে কিতা কইতাম, কালকে খাইছলাম ইখানো আইয়া প্রসাদ আমরা লইছলাম, একদম অত টেস্টি, অত টেস্টি, মানে কিতা কইতাম তুমরারে, বুঝছো তো, মানে খুবই টেস্টি, হয় কিনা না? বহুত, বহুত। অমৃত, যাকে বলে অমৃত। ওই, লাইক অমৃত। আমরার প্রসাদ আইছে, ও ভাইজি, ওই যে আমরার মা, দাদা, আমরা খাই, তুমি মানে আমরার সানি, আমরার মাসি। শ্রী